ఫ్రెండ్స్ రాత్రి చింతూరులో ఆగాము కదా, అక్కడి నుంచి మోట వచ్చాము. మోటలో స్టే చేసి ఇప్పుడు మళ్ళీ బయలుదేరుతున్నాము. ఫస్ట్ తీర్థగర్ వాటర్ ఫాల్స్, ఛత్తీస్గఢ్లో నుంచి తీర్థగర్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళి తర్వాత చిత్రకూట్ వాటర్ ఫాల్స్కి వెళ్తాము. రోడ్ జర్నీ అంతా ఇప్పుడు ఈ వీడియోలో వస్తుంది. అందరూ చూసి లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. మొదటిసారి మా వీడియో కనుక చూస్తుంటే లైక్ చేసి మా ఛానల్ సపోర్ట్ చేయండి. ఇదంతా మోట్ విలేజ్, ఒరిస్సా స్టేట్లో లాస్ట్ విలేజ్ ఇది. స్ట్రైట్ రోడ్ ఏమో కలిమేల, మల్కంగిరి, జైపూర్ వరకు వెళ్తుంది. డుడుమా వాటర్ ఫాల్, నెక్స్ట్ ఏమో డియోమాలి కూడా ఈ స్ట్రైట్ రోడ్. ఫ్రెండ్స్ ఇది ఒరిస్సా ఆంధ్రప్రదేశ్ బ్రిడ్జ్. ఇది ఇటుపక్కేమో ఒరిస్సా, అటుపక్కేమో ఆంధ్రప్రదేశ్. ఇప్పుడు ఈ బార్డర్లో మనం ఉన్నాం. ఈ బార్డర్లో కంపల్సరీ సీట్ బెల్ట్ పెట్టుకోవాలి. ఒరిస్సా బార్డర్కి వచ్చేదానికి మాత్రం సీట్ బెల్ట్ పెట్టుకోండి. ఫ్రెండ్స్ మోడ్ నుంచి ఇప్పుడు చింతూరు వచ్చాం. చింతూరు విలేజ్ ఇది. సంత అనుకుంటా వాళ్ళు. విశాఖపట్నం బస్. చేప బాగా పెద్దగా ఉంటాయి. సైజులు చూడరా, రేపు చూస్తే ఎక్కడన్నాని అది శుభ్రంగా కుట్టించేసుకొని శబరి నది. ఇది కూడా శబరి ఉంటుందేనా? శబరిలో ఉన్నప్పుడు శబరి అవుతుంది కాబట్టి ఇది చెట్టి స్ట్రైట్ వెళ్తే భద్రాచలం వెళ్తాం. రైట్ సైడ్ ఇప్పుడు రైట్ సైడ్ కొంట. ఇప్పుడు కొంట వెళ్తున్నాం. ఛత్తీస్గఢ్ ఆంధ్రప్రదేశ్ బార్డర్స్. ఫ్రెండ్స్ ఇప్పుడు మనం కొంట ఎంటర్ అవుతున్నాం. దోర్నపల్ 43 కిలోమీటర్స్, సుక్మా 78 కిలోమీటర్స్, జగదల్పూర్ 185, రాయ్పూర్ 173. 473 రాయ్పూర్ 473. ఇదంతా కొంట విలేజ్.
బస్ స్టాండ్. ఇది ఇది కొంట బస్ స్టాండ్. కొంట బస్ స్టాండ్. కార్ మీద వచ్చినా కార్ వస్తే ఓకే, ఒకవేళ బస్ మీద రావాలనుకుంటే వచ్చి కొండ నుంచి జగదల్పూర్ బస్సులు ఫ్రీక్వెంట్గానే తిరుగుతూ ఉంటాయి. బస్ ఎక్కి మీరు జగదల్పూర్ రీచ్ అవ్వచ్చు. దార్నపల్లి 41, సుకుమా 76, జగదల్పూర్ 183, రాయ్పూర్ 471. ఈ సుకుమా వరకు మాత్రం సిమెంట్ రోడ్డు బాగానే ఉంది. సుకుమా 36 కిలోమీటర్స్, దంతెవాడ 112 కిలోమీటర్స్, జగదల్పూర్ 143, రాయ్పూర్ ఏమో 430. ఎందుకు ఇది ఏ ఊరు? ఇది ఏ ఊరు? దేవురైతే నీకెందుకురా, నువ్వు అసలు ఊళ్ళు చెప్పాలి. మయ్యా నిన్నో వస్తాయి. అదే ఏదో హిందీలో ఉందా పేరు. ఇందులోనే హిందీ పెట్టినోడు పోనీ ఇంగ్లీష్ కూడా పెట్టుకోవచ్చు కదా. పడియా కట్ట ఇది రోడ్డు ఇదినా? టిఫిన్ చేస్తారా ఆయన? ఇప్పుడేం వాటర్ కావాలరా బాబు. వాటర్ ఇది పొడియా బాటిల్ రోడ్డు. ఓ సెట్ బాటిల్ తీసుకో. ఇది పడియా రోడ్డు. పడియా పడియా పడియా. మొత్తం సిమెంట్ రోడ్డు. ఒక్కొక్కటి ఒక్కో స్టెప్ అవుతుంది, ఏం పర్వాలేదు. ఎక్కడ దాకా వచ్చావు నువ్వు? ఇప్పుడు దాకా వచ్చాను. ఇక్కడ దాకా అంటే ఇక్కడ దాకా అంటే అలా కాదు, తమ్ముంటి ఆరా. అరటిపళ్ళు. లొకేషన్స్ అయితే సూపర్. వింటర్ సీజన్లో అయితే ఇంకా బాగుంటుంది. సుకుమా నుంచి 20 కిలోమీటర్స్ మాత్రమే రోడ్డు బాగుంది. ఆ తర్వాత నుంచి అస్సలు బాగాలేదు రోడ్డు. జగదల్పూర్ వెళ్ళే రోడ్లో రైట్కి తీసుకోవాలి, దగ్గరికి వచ్చింది. గూగుల్ మ్యాప్స్ పెట్టుకుంటే గూగుల్ మ్యాప్స్ చెప్తుంది రైట్ తీసుకోమని. రైట్ తీసుకుంటే సరిపోతుంది. రైట్ కదండి, లెఫ్ట్ లెఫ్ట్. Continue for 2 kilometers. చింతకాయ చెట్లు మొత్తం చింత చెట్లే కదమ్మా ఇవి. చింత చిగురు ఉంది. Take the next right onto Tirathgarh Road.
Continue on Tirathgarh Road for 1 kilometre. In 500 meters, you will arrive at your destination. Tiratgarh Waterfalls. Car parking area.